কও তুমি। আমরা কিন্তু অত ধনী নায়। ওই যে দেখরায়, আমি আর আমার আম্মা ছাড়া তো বাসাত কেউ নাই, না নি? এর লাগি অইলো গিয়া ওলা সিম্পল। ঘরর তেমন একটা আটাই নাই। আল্লাহর যদি হুকুম হয় তুমি আও, তাইলে তো সুন্দর সুন্দর করি রাখবায়। তো রাখমু। আচ্ছা, তোমার আম্মায় কিতা আমারে পছন্দ করবা নি? আম্মায় তো আমারে কইছইন, আমার চয়েসর উপর তানর বেশি এর লাগি। এরপরেও দেখি, কইছইন তো তোমারে আনতাম। তোমার অবশ্য প্রশংসা তানরে করছি। তাইন আমারে কইছইন, ইলা বুদ্ধিমান একটা মেয়ের দরকার, এর লাগি কইরাম। অর্ধেক কাম তো আমি আগলাইয়া রাখি দিছি। কই যে আম্মা? আম্মারে আমি ডাক দেই। আম্মা, ও আম্মা। আইলাম রে। আও দেখো কারে লই আইছি। আম্মা, এলে সালাম করিও। কিতা বেটা? আসসালামু আলাইকুম। ওই যে কইছিলাম। ওয়ালাইকুম সালাম। আচ্ছা, বও গো মাই, বও, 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 বও। বও। এই আম্মা, কেমন আছো? আচ্ছা, বুঝাও, বাবা, বুঝাও। আম্মা, তুমি বইয়া মাতো, আমি আই। আচ্ছা, রাখ বেটা। তোমার মা বাপ বালা নি গো? জি, সব বালা আছে। আর নাম কিতা তোমার? আমার নাম শাম্মী। তো আমার ফুয়ার লগে তোমার পরিচয় কতদিন অর? জি, পরিচয় বাক্কা দিন অই গেছে। ও আচ্ছা। আচ্ছা, তুই কই যাইতে? আছি হেফাজত। আচ্ছা, তে ইয়ো কর। তুমি তাইন আপনার শরীর বালা নি? ওই, আল্লাহর রহমতে আলহামদুলিল্লাহ বালা আছি। তুমি তাইন কিতা অউ গাঁওত থাকো নি না কিতা? জি না, ই গাঁওত না, পশ্চিম গাঁও। ও, পশ্চিমর গাঁওত থাকো। তো তোমার বাপর নাম কিতা? ইয়া আল্লাহ, যে বেটায় মালদুরা গান গাইতো। চিনছি গো, তোমার বাপ চাচা দুইজন নাকি? জি। ও আচ্ছা, আচ্ছা। ইতায় আস্তা দিন চক্কর দিতা আর গান গাইতা, বুঝছো নি? আচ্ছা, তে বালা আছো না নি? তো ভাই বোন কয়জন? আমরা ভাই বোন দুইজন, আমি আমার ভাই। আমি সবার বড়, ভাই ছোট। ও আচ্ছা, আচ্ছা। ওই গো, এককালে তোমার দাদারও যত সম্পত্তি আছিল গো, শুনছি আমরা, কিছু দেখছিও। আমার ফুয়া কিতা করইন? আচ্ছা, ওগো, তুমি যে আমার ঘর দুয়ার আটিয়া দেখো, আর তোমার যে আমার ফুয়ার লগে সম্পর্ক, ইখান কিতা তোমার মা বাপ এরা জানইন নি? জি না খালা, আমি এখনো ঘরো জানাইছি না। আপনারা যদি আমার পছন্দ হয়, তাইলে জানাইমু। ও আচ্ছা, আচ্ছা গো মাই, তোমার জানানি লাগতো নায়, আমি তার চাচা ইলন মিয়ারে পাঠাইমু, বুঝছো নি? আমার মনো অয় গো, আমার হউরর নাম, তোমার বক্করর বাপর নাম হুনলে তোমার হাবি গুষ্টিয়ে না করতা নায়, যাচিয়াউ দিবা। আর হুনো গো মাই, তুমি আমারে খালাম্মা ডাকিও না, আম্মাউ ডাকিও। আমি কাইল জুম্মাবার, কাইলউ পাঠাইমু ইলন মিয়ারে, বুঝছো নি? পাঠাইয়া আমি খোঁজ খবর লাগাইয়া যত জলদি অয় আমি বিয়া দেওয়ার চেষ্টা করমু, বুঝছো নি? আমারও বেটি একলা একলা খাইতে খাইতে রানতে রানতে ভালা লাগে না। কেউর লগে মাতবারও নাই। ফুয়া তো বিয়ানে খাইতে খাইয়া গেলাগি, বারো ট্রাভেলসো, বুঝছো নি? আইলা রাইত, আইয়া তে এক চক্কর বুলকি দিয়া, চা ফুটা খাইয়া মানে বন্ধু বান্ধব ইতা ইতা। আর আমি বইয়া তসবি পড়ি, নমাজ পড়ি, অতা করি, হতা করি, মাঝে মাঝে টেলিভিশনর খবর দেখি, আর খবর উবর কিতা দেখতায়, খালি হুনো, অউ বেমার, হউ বেমার, দুর্ঘটনা, ভূমিকম্প, অতা ডরাইয়া গো মাই আর আমি খবরও দেখি না, বুঝছো নি? দৌড় আর বুঝাই রে ফুত, বুঝছো নি? বুঝলাম। আচ্ছা, খুব খুশি অইছি তুমি আইছো। হুনো, আমার কাম অইলো বেটি গরম গরম চা খাওয়ানি, আর আমার বাটা মরিয়া গুয়া কাটিয়া থওয়া, বুঝছো নি? পান খানাত পুছিয়া থইতা, আর কুনু কাম নাই। আর আমরা মা ফুয়া দুইজন মানুষ, তুমি একজন, তিনজন, কিতা খাইবো বেটি? মাছ চাইতে বিরান করবা, গরুর দুধ আছে, মরচা গুড় আছে, গাছর কলা আছে। আর তরি তরকারি একদিন রানলায়, খাইলাম ঘুরি বহু, বুঝছো নি? হে তো দিনও খায় না বা, রাইত খায়। জি ভাই, বুঝছো নি? ইতা লইয়া চিন্তা করইন না যেন, আমি সবতা পাই। আচ্ছা, আচ্ছা, আলহামদুলিল্লাহ, খুব খুশি অইলাম। ইয়া আল্লাহ, আমার বাচ্চার তকদিরখান তুমি সুন্দর করি দেও মাবুদ। আমার আর পেরেশানি ভালা লাগে না, আমার ফুয়া ঘর জুড়ুক, হুনো গো মাই, ঘর জুড়লে রহমত আইয়া আমার জন্য। জি। তুমি খুশি তো রে পুত? জি, আমি খুশি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমি দোয়া করি আল্লায় তুমার হায়াত দেউক্কা। আমি আইও ফাটাই বুঝুন। হুনো, হেরান লাগে, অনেক দৌড়িলিছি। এখন তুমারে একটা কথা কই, অউ যে তুমি আর আমি নানি, তুমি আর আমি একজনে আরজনরে মন থাকি বালা পাই, এই গ্রামো নানি আমরার ই জিনিস অনেকে দেখিয়া হিংসা করে। আমারে দুইটা ছেলে নানি, হিদিন তুমি যাওয়ার পরে খাড়া করিয়া জিগা করছে, কইছে, "এই, তুই ইগুরে কিতা করস, বালা পাস নি?" আমি কইলাম, "অয় বালা পাই।" এরপরে কয়, "আর তুই ইবায় আইবে না।" আচ্ছা, কও চাইন, আমি ইবায় আইতাম না কেনে? তুমি অতা লইয়া টেনশন কররায়। আর যদি হিংসা করে না, তাইলে ভালোবাসা অইলো নি, কও চাইন? এমন ভালোবাসা করতায় যাতে মানষে দেখিয়া হিংসা করে। অয়, হিংসা তো করের। আমারে তো এত ধরনের টের দিছে, কিন্তু আমি ডরাইছি না। কইছি, "আইমু, আইমু, আইমু।" এবং আমি আইজ পর্যন্ত ওটাও চিন্তা কররাম, তুমারে পাইতে গিয়া যত ঝড় ঝাপটা লাগে না নি, আমি সহ্য করিয়া যাইমু, কুনু সমস্যা না। তবে একটা ডর খালি আমার, খালি তুমার আব্বায় যদি আমারে কুনু সময় দেখিলাইন, তাইলে কিতা কইবা, অউ জিনিসটা আমি চিন্তা তুমারে আর কতবার কইতাম, আমার আব্বারে লইয়া তুমার টেনশন তো। ওকে, ই টেনশন নিশ্চিত আর অইতো না। কেনে আমি আমার আব্বার লগে মাতিলাইমু, তুমার ইতা লইয়া চিন্তা করা লাগতো না। মানে, আমারে তান সামনে নিবায় কিনি? দেখো আমি কিতা করি। আর তুমারে কতবার কইতাম, আমার আব্বার লগে আমার ফ্রেন্ডশিপ ওটা আছে। আমার আব্বারে আমি যে একটা কইমু, আমার আব্বা একটা রাখে। ওকে, গুড। চলো। মারিও না রে বা, আমি চুরি করছি না, আমি চুরি করছি না। আব্বা, মারিও না। এই, এই, খাড়া, খাড়া। মারো না। কারে মারো, তুমি জানো নি? কারে মারতা বাবা, আর চুর ধরছি, চুররে ফিটতাম। অউ বেটার মোবাইল নিছে গিয়া লাগি তো। আরে, তুমি হাছাউ কিতা চুরি করছো নি? আমার মোবাইল নিছে, আমার মোবাইল। মিছা কথা। দেখি, দেখি তোর পকেটো মোবাইল বার কর। মিছা কথা। আমার লগে কুনু মোবাইলও নাই। অউ দেখো। মোবাইল বার কর। অউ দেখো। অউ দেখো, আমার লগে কুনু মোবাইল আছে নি দেখিলাও। আছে নি? না, মোবাইল নাই। এই, এই, তুই নু কইলে মোবাইল তোর। আমার মোবাইল বা, আমার মোবাইল। তোর মোবাইল। কে ঘুরে দিলাইছে, তার লগে ঘুরে দিলাইছে। তুমারে কইছলাম না নি, আমি একজনরে বালা পাই, একজনর লগে আমার সম্পর্ক আছে। ওই, ওই, ওই। ও, তানর কথা কইছলাম। ও ভাই, আরে পুত, ও ভাই, ও কান্দো না। বেজার অইও না, তুমার বাটর গিল, বাটর গিল এর লাগি পড়ি গেছে। আমি জানি না অউ কথা। অউ দুইও হুয়াই। আমি নায়, রাজীব নায়। আহা, তারা দুইওগুই, তারা দুইওগুই আমারে টের দিছে। কইছে, "এই, ই ফুড়িরে আমরা বালা পাই।" তারা দুইওগুই বুলে এইগুর লগে বাক্কা দিন থাকি চিন্তা করের, প্রেম টেম করতো, কিন্তু তাই কুনু পাত্তা দিছে না। এর লাগি তারা কইছে, "তোরে উড়মু, উড়িয়া দেখবে এই এলাকা ছাড়াইমু।" এই, ও দুইওগু। এই, কিতা কইছো তুমরা? কিতা কইছো? আচ্ছা নি, তে অখন তুমরা বাটর কিল লইলিতায়। তুমরা গুলামর হুয়াইন, গুলামর হুয়াইন, আমার ইজ্জত মারিলাইছইন গুলামর হুয়াইন্তে, গুলামর হুয়াইন। তোমার বেশি লাগছে নি? লাগছে নি বলতে, সবচেয়ে বেশি লাগছে। ও পুত বেজার অইও না। ও বাবা পুত, তুমি ইনো কিতার লাগি আইছলায়, হে? আমরার কথা আছিল আব্বা, তানর লগে আমি দেখা করতাম, অউ আমি আইছলাম, কিন্তু আমি একটু আগে আইছিলাম করি, অতায় আমারে পাইলিছইন। তারা পাইয়া আমারে কয়, "এই, তুই ইনো কার অপেক্ষা কররে আমি জানি।" আমার লগে মাতি মাতি তারা আন্তাজি একটা নাটক সাজাইলিছে, আর আপনারেও ওদিকে পাইয়া তারা আইন্না শরিক করিলিছে ই জিনিসও। আর আপনে যে আমারে মাররা, এর লাগি আমি কুন্তা মাতরাম না শরমাইয়া। আর নাইলে ইতা দুইওগুরে আমি দীক্ষা দিলাম নে, অত সহজে আমারে মারতো পারলো না অনে। তুমি আগে আইলায় কেনে? তোমার তো আগে আওয়ার কথা নায়। আগে যখন আইছো, বাটার কিল খাইছো। আর আব্বা, তোমারেও কই, তুমি মাইনষর কথা হুনিয়া তাইনরে মারাত লাগলায় কেনে? ও বেটি, এরে আমি জানিয়া বইত আছি নি, অউ ফুয়া যে অখন কত রঙ্গে বেরঙ্গে মানুষ গো মাই গাঁও চক্কর দে, আর চুরিদারি বাড়ি গেছে ইদানিং। দেখলায় না নি অনো অন্তুর মার গরুটা নিলোগি চুরে, হে? ও আইল হুজুর থইয়া গেলাম গরুটা, দেখিয়া বিচারিও দিগদারি দিয়া থইয়া গেল দিগদারা দিয়া। আইয়া দেখে গরুটা নাই। অখন কিলা বুঝতাম ই ফুয়া বালা মানুষ না গরু? ফুয়ায়ও মুখ বুজিয়া কিচ্ছু কয় না, কিচ্ছু না, খালি ফিটা খাইতেউ আছে আর খালি কয়, "আমি নায়, আমি নায়, আমি নায়।" যদি না একটা বার তোর কথা খান্তা কইতো, তেবো না, তেবো না কইলাম অনে যে না, ই ফুয়ারে চিনছি, আচ্ছা দেখি কিতা বিষয়। আব্বা, আমি তো জানি না, আপনে যে আমার বিষয়ে জানইন, তাইন যে আপনারে ইখান কইছইন, ইখান আমি জানতাম না। জানলে আমি পরিচয় দিলাইলাম না অউ সময়। তে পরিচয় দেওয়া লাগে নি? তুমি কইতা না নি আমি চুরি করছি না? তুমি মাতরায় না দেখি তো চুরি করছি না তো কইছি, কিন্তু ইখান তো বিশ্বাস করতে রাজি নায়। ইখান বিশ্বাস না করিয়া তো আমারে হকলে মিলিয়া মাররা। হিতায় তো তারার লাভে মারের, আর তাইন তো আনা বুঝিয়াও মারছইন। আব্বা, তুমি একটু যাচাই বাছাই করতা আছলা নি? অলান কিতা মারা ঠিক অইছে নি? ও বেটি, আমি কইলাম কিতা, আমি আর কিওর যাচাই, হতার উপরে তো আচ্ছা যেখান অইছে রে বা, মনো কিচ্ছু নিও না, বুঝছো নি? কিচ্ছু নিও না রে বা, আমি বেখিয়ালে তুমারে মারি দিছি। আচ্ছা হুনো, অখন আসল মাতো যাই। ও বেটি, ও বেটারে কও, বেটার গার্জিয়ান কেউ লইয়া, অখন তো চিনলাম, জানলাম, হুনলাম, বেটার গার্জিয়ান কেউরে লইয়া বাড়িত আইতা, বুঝছো নি? অনর মাঝে মুরব্বিন্তর লগে মুরব্বিয়ানা করতে অইবো, কারণ ফুয়ার লগে তো আর ইতা মাতা যাইতো না। এর লাগি কইরাম, বুঝছো নি বা? তুমার গার্জিয়ান লইয়া তুমি বাড়িত একদিন আও। জি, জি আচ্ছা, আমি আমার আম্মারে লইয়া আইমুনে। আমার আম্মা ছাড়া তো আর কেউ নাই। তানরে লইয়া আইলে না নি, আপনারা মাতিয়া একটা ব্যবস্থা করবা নে। তুমার বাপ নাই নি? জি না, আমি আমার মা বাপর একমাত্র ফুয়া, আমার আব্বা মারা গেছইন, এখন আমার আম্মা ছাড়া আর কেউ নাই। ও, হাছা নি। আমরার ছোট পরিবার, ছোট পরিবার, এখন ওই আম্মায়ও চাইরা কি যে আমার যদি বিয়া শাদী কুনুবায় অই যায়, বুঝছইন নি কিতা? আচ্ছা, না, না, কুনু সমস্যা নাই, বাপ নাই কিতা অইছে, মনো করো তুমার আরেক বাপ আছইন, অউ বাপ মনো করতায় পারো নিজরে, ইতা লাগি মন খারাপ করিও না। আও, তুমার মারে লইয়া একদিন আও, বইয়া মাতিয়া, যখন ফুড়িও তুমারে বালা পায়, তুমিও বালা পাও, ইনো তো আর আমার বাধা দিয়া কুনু লাভ নাই। ইতা খুলাসা করা বালা, বালা খুলাসা করিলিছইন, এর লাগিউ তো আমি বাপ অইয়া আগ বাড়ি গেছি। অবশ্য আমার ফুড়িরে আমি যথেষ্ট মায়া করি। না, তাইন আমারে যেখান কইছলা, আজকে তো আমি ইটা বুঝতাম পারলাম। তাইন কইছলা আমার আব্বা আমার লগে বন্ধুত্ব সম্পর্ক। তুমারে কইছলাম না নি, দেখছো নি, মিলছে নি? হ্যাঁ, মিলছে, মিলছে। তাইন কইছইন যে আপনে বুলে সব জিনিস তান লগে শেয়ার করইন, তাইনও শেয়ার করইন। আসলে ইলা একজন বাপ থাকা দরকার বর্তমান যুগো। বাপে ফুড়ির অত মিল আমি জীবনে দেখছি না, নয়া দেখলাম। আচ্ছা, হুনো, এক কাম করো, অখন বাড়ি বাই যাইবায় নি আমরা? আজকে কাম নাই, আম্মারে লইয়া আইমুনে। আচ্ছা, তে এক কাম করো, আমরা যাইগি, আর তুমি আর পথে ঘাটে কুনুগু কইও, ডাইরেক্ট কই দিও মদরিছর দামান, বুঝছো নি? ইখান আর অখন কওয়া লাগতো নায়, এখন তো আর আমার যে ডর আছিল আপনারে লইয়া, একটা তার শেষ অই গেছে। আচ্ছা, তে যাইগি, আটো গো মাই, আটো। যাউক, আম্মারে লইয়া যাইমু, গেলেও তো শেষ, বিয়ার আর কুনু বাধা নাই। দেখো চাই, রাইতে সারা জান কুন সময় অইছে, আইবার নি না, আছে আমার পুতর। কই যে বারো এই ঠান্ডার মাঝে টোটো করি ঘুররা, আর চক্কর দিলে আল্লায়উ জানইন কিতা লাগি হাইঞ্জা থাকি আমার যে কসকসি করে। আয় না কেনে বউ? ও আম্মা। হ্যাঁ? ই কিতা বেটা? তুই ইলা আটলে কেনে রে? কিতা অইছে তোর? না, উষ্টা অইয়া পড়ি গেছলাম। এ? ও বেটা, তুই পিছন দিকে দেখি কোনানো? না, ও নো, সমস্যা না। শরীরও একটু বেদনা করে। বেদনার কুন্তা আছে নি? ও বেটা, জ্বর নি? ওই, ওই, আচ্ছা, হুন, আমি রউনে আর তেলে গরম করিয়া দিমু, মালিশ করিয়া। বেদনার রে বাবা, প্যারাসিটামল আছে। আচ্ছা, তো ওটা দিলেই আমার মনে হয় তাপ উঠি যিবো। তাপ উঠি যিবো? এ বেটা, কেমন মাইর করছো তুই? মাইর নায়, অন্য একটা অ্যাক্সিডেন্ট ঘটে গেছে, আম্মা। অ্যাক্সিডেন্ট? কিতা অইছে রে পুত? না, অ্যাক্সিডেন্ট বলতে, ভুলবশত আর কি, অন্য মোবাইল চুরি অইছে, গুর কইয়া নানি, আর আমারে তারা ধরিয়া নানি, কিছু মারছে। ইয়াল্লা, ই কিতা কইলে রে পুত? ইতা কইতে কিতা তোরে চিনইন না নি? তুই ই গাঁওর ফুয়া করি? চিনে, চিনেও মারছে আম্মা। তারার একটা হিংসা আছে আমার উপরে। হিংসা? কেনে রে বাবা? কিতা লইয়া হিংসা? ক চাই আমারে। ওই যে মদরিছ চাচা আছইন না? চিনছি, চিনছি। মদরিছ চাচার ফুড়ির লগে আমার একটা সম্পর্ক আর কি। তাই আমারে পছন্দ করে, তাইর লগে আমি মাঝে মাঝে দেখা করি। ও আমি যাইতাম, আরো 2 দিন তারা আমারে নিষেধ দিছে। এরপরেও আমি অখন গেছলাম না নি দেখা করাত। ওই সময় তারা আমারে মারছে, বুঝছো? ই কিতা কইলে বেটা? ই ফুড়িয়ে মনে করে বাবা, সাল্লা দিয়া তোরে মাইর খাওয়াইছে। ই ফুড়ি তো দেখলাম বালা নায়। না মা, তাই তো ইতা করার কথা নায়। তে তাই না করার কথা অইলে ই গাঁও হইতে তোরে মিলতো কেনে? তারা জানে না নি তাইর লগে তোর সম্পর্ক আছে? তারা জানে, তারা মানে হিংসা করে আর কি। তারা স্যার, তাইর লগে তারা সম্পর্ক করতো। ও, তে মনে হয় রে বাবা, ফুড়িয়ে চাইরো বাইদি বরিবার, এর লাগি ফুয়াইন্তে ই সুযোগ পাইছইন। ও মা, বাদে নু তার বাপও আছলা নু, তার বাপেও আমারে মারছইন না নি, তাইনও মনে করছইন মোবাইল না নি, আর বাদে ও মোবাইল চুর মনে করিয়া তাইনও মাররা না নি। তাই দৌড়িয়া আইছে, আইয়া পরিচয় দিছে আমার যে না, আমি আব্বা। তাই অবশ্য তাইর বাপর লগে বুলে আগে মাতছিল একবার আমার কথা। ও, আচ্ছা, আচ্ছা। আর বাদে তো বাপে বুঝছে, বাদে আমার মাথাও তাতে দিয়া কইছইন, তোমারে লইয়া একবার যাইতাম তার বাড়ি। আচ্ছা রে পুত, যাইমু নে। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। মানষে কয় না নি, বাটর কিল দুশমনেও ফিটে, বুঝছো নি? এরে বাটর কিল বেটা ফুতেও কিলায়, আর রিজেকর খানি দুশমনেও খাওয়ায়। নাইলে মদরিছ মুরব্বি মানুষ, বেটায় তো পারতো মীমাংসা করিতো, বেটায় আইয়া শরিক অইয়া তোরে মারে, আল্লাহ। ওখানে, এইখানে লাগি না, ঘটনা আল্লাহ রে বাবা, কত মাইজি বাবা। ইয়া আল্লাহ, দুখ পাইরে রে বেটা। আস্তাগফিরুল্লাহ। দেখি, দেখি, গেঞ্জি খুললে আমি দেখবো, আচ্ছা, আমি তেল গরম করি দিয়ে দিবা। ই হইছে কি, তুমি একবার যাইবায় নি, গেলে তো। আল্লাহ রে বাবা, যাইমু, আগে তুমি বালা অও। আমি আদা দিয়া, বুঝছো নি, তুলসীর পাতা উতা দিয়া চা দেই। খাও তেজপাতা উতা দিয়া। আর তেল গরম করিয়া, ইয়া আল্লাহ, আতে উতে বাড়িয়ে দিছে, ও দেখো, সেই ফুলি গেছে গিয়া। ইয়া আল্লাহ, কত ফুল হইছে। আচ্ছা, আমি ফিরি তেল উল দিয়া দেই রে বাবা, কি ডাকাতে কস? হুনো, লবণ দিয়া, গরম পানি দিয়া, তেনা ভিজাইয়া, আস্তা গা মুছো, আমি বয়াইরাম, বুঝছো নি? আচ্ছা মা, করবায় না, ঠিক আছে। আমি কি একটু নিজে নিজে পানি বয়াই দেই? আচ্ছা, তে পানি ফুরাইন বয়া, আমি ও গুয়াগান মুখো দিয়াই। ইয়া আল্লাহ। তুমি গেলে না নি, ওখান তো ফাইনাল মাতিলিবা, তুমি তো আর বারবার যাইতে পারতে না। আচ্ছা রে বা, আমি যাইমু, আমার মাত আমি চাইরো কান্দা মারিয়া মাতমু, বুঝছস নি? আর লগে করে নিবার দরকার না, কারণ গেলেই তো এক একজনরে দেখো, কইয়া নিমু, কিতা কইতাম আপাতত, কোনটা কওয়ার না। তুমি না বা, আমরা তো আর ইনো কেউ নাই, নিলে গাঁও দুই একজন নিতাম। তো দুই একজন নিবার দরকার কিতা? গিয়া মাতিয়া দেখি কতখান কিতা অয়, না অইলে বেগতি দেখলে ময় মুরব্বি লইয়া যাইমু। স্যার, আমি পানি বয়াই, আম্মা। আচ্ছা রে পুত, বও। লবণ এক মুঠ দিও, বুঝছো নি? আচ্ছা। তো বিষ আইব। ইয়া আল্লাহ, আমি তো মনে করছি মদরিছ ওই বাড়ির মাঝে শরিক আছে, কিন্তু দেখলাম বিচারায় আগাগুলি জানেও না। ফুড়িগুয়ে গিয়া যদি মীমাংসা না করতো, তে তো ইটা বৈতলর বেটিন্তে আমার বাচ্চা মারিলাও নে। দেখো চাই কি জাত মাইর মারছে। ইয়া আল্লাহ মাবুদ, আল্লাহ আমার ফুয়ায়ও তো আশা করছে, তুমি তার আশা ফুরাইও মাবুদ। যাইমু, আমি গিয়া মদরিছ ভাইর লগে বুঝাইয়া মাতমু। আল্লাহর হুকুম অয় যদি, আর দানা যদি ফলাইয়া দেইন রিজেক থাকে, তে ইনশাল্লাহ বিয়া অনো অইব, আর কুনুবায় যাওয়া লাগতো নায়। ভালা অইছে, আমি রাড়ি বেটি কুনানো কইনা তুকাইতাম, কুনানো কিতা করতাম, জানো ভালা নায়। ই নিষ্কেরেঙ্কার ফুয়ায় ফুয়ার পছন্দ মতো বুঝি লিছে, আর ফুড়িয়েও তারে পছন্দ করে। তে ই সংসারটা ভালা চলবো, মিল মহব্বত থাকবো। ও সোনা ভাই গো, আস্তে আস্তে। ই কিতা লাগাইলা? তুমি অত আছরায় কেনে, কিতা অইছে? এমনে আছরাম নি, এমনে আছরাম নি। ঘটনা অইছে গিয়া জানো নি? কিতা তে কইতা না, খালি আছরায়। দামানরে নু বাটর কিল দিলাইছি। দামানরে বাটর কিল মানে? তুমি দামান পাইতায় কই? তুমার মাথাত কিতা দুষ ধরিলছে নি? ও আচ্ছা, তুমারে কিবা কইছি না রে, হুনো। হ্যাঁ? ওই যে আমরার শাম্মীয়ে না নি? হ্যাঁ? ওই যে এক ফুয়ারে বালা পাইলায়, বুঝছো নি? ফুয়ায়ও তাইরে বালা পায়। আবার অবশ্য কইছে আমার ফুড়িয়ে, তে কওয়াটা উত্তম অইছে, এর লাগি বালা অইছে। ও বলো ভাই, আইসো বা দেখা উকা করা। হ্যাঁ? আর আমরা গাঁওর ওই যে রাজীবে আর ফুরুতে ধরিয়া ইগুরে যে চুর কইয়া নানি ফিটা আরম্ভ করছে। ইয়া। আমিও নানি ও সুযোগে পাইছি চুর কইয়া নু এক চুর দিলাইছি। ইয়া। বাদে আবার ফুড়িয়ে দৌড়িয়া গিয়া পরিচয় দিছে, বলা শরম পাইছি, বেটায় পাইছে, আমিও পাইছি। ইন্না লিল্লাহ, কার ঘরে তুমি ইলা মাইর মারলায়, কও চাই, বাঁচাইতে পারছে নি? আরে না, খালি কিলাইছি, কিলাইছি, বাটর কিলো গুন দিছি। ও, যাও, আল্লায় বাঁচাইছইন, বিপদ আনছো না উপরে। আচ্ছা, এ দেখুন, ফুয়া অবশ্য দেখতে উঠতে খারাপ নায়। হাছা নি? দেখতে উঠতে খুব সুন্দর ফুয়া, এরপরে ব্যবহারও বালা। বাদে বুঝতাম পারছি আর কি। ফিটার সময় তো একবার তা কয় না যে আমি চুর নায়, চুর নায়, যে আমি বা ওলা, একটা পরিচয় যদি দিতে পারছি, খালি ফিটাও খাইয়া গেল। হজম শক্তি আল্লায় দিছলা, ধৈর্য ফুয়ার, বুঝছো নি? ইয়াল্লা। আর ও আছরাম মনে মনে কইরা মতো মাইর মারলাম দামানরে। আইবো কাইলো কইবো তো দামান। এই, আব্বা, আম্মা, আব্বা তো খুশি কিতার লাগি? দামান্দর কথা মনে অই গেছে যে বাটর কিল কয়টা দিছলাম এর লাগি, বুঝছো নি? দেখ গো মাই, তোর বাপর কি খুশি লাগছে। দামান দামান কইরা ইবা মারিয়া আইছইন কইরা। আমি কিতা জানিয়া বইছি? আমি যদি জানতাম তে মারলাম অনে নি। ই বেটায় ইগু আড়ুয়ামি করে কেনে, হে? তাইন একটু শরমাইন। হতার লাগি কইতে পারছইন না। ওই, ওই, অত শরম, পিটা খাইয়া গাতো যাইরাগি, কিল খাইতে খাইতে। আর তাইন শরম আইরো, অত শরম লইয়া পারবায়নি। হুনো, ও বেটারে যে কইছি না, বেটার মা লইয়া আইয়া হারলে আমরা একটা ফাইনাল করিলিমু। আর তুমি সবতা আটাইয়া ফিটাইয়া রাখিও, আর কিতা খাইন না খাইন আমার বিয়াইনে, তুমি পছন্দ মতো জিনিস তুমার আতে রান্ধিও। খাইয়া গিয়া প্রশংসা করবা। ইতা রান্ধমু, তুমার ইতা লইয়া চিন্তা করা লাগতো না। দেখরায়নি, দেখরায়নি। কতখান তুমার ফুড়ি কতখানি আগাইছে রে। বাবা, বাবা, বাবা। ঠিক আছে বেটি। আচ্ছা, হুনো, সবতা বাদে। আর আরেক জিনিস অইলো গিয়া, তুমি অখন গো মাই বারা বুরা বেশি চক্কর দিও না। ওই, ওই। অউ যে ফুয়াইন ইতা বেশ বালা উলা নায়। ইতা অইলা গিয়া অউ যে রাজীব এগু আছে, ইগুর বিচার মনো অয় এক 42 খাতার বাপর গেছে আয়। আর অউ যে ফুরুত না কিতা, ইয়া আল্লাহ, আল্লাহ, ইগু তো একবারে শেষ। ইতার বাড়িও ইনো না, ইতার বাড়ি আছিল ময়মনসিংহ। তার বাপ অবশ্য সিলেট আইয়া, সিলেট, তার জন্ম সিলেট, কিন্তু ময়মনসিংহে মারে। এর লাগি তো অউ দেখো আরক ফুয়ারে ফাঁসাই দিল। মানে দামান্দর কথা কইরা, বুঝছো নি? ইতা তুমি গাঁওত বেশি চক্কর উক্কর দিও না, বারানির দরকার নাই। আমরা যখন এক মাত কথা মাতিলিছি, এক মাত কথা যখন মাতিলিছি, তে তো বিয়া শাদি অইযিবো। তে তুমি দেখা করার দরকার আছে? হুনো, সাইমা, তুমি অত আগুয়ানিয়া কইলে। দেখো, ফুয়ার মায় নি মানে। আরে, ফুয়ার মায় মানবা। হ্যাঁ? ইখান আমি ফুয়ার বাপ দেখিয়া বুঝছি। ফুয়ার মাও বালা, এক ফুয়া। আর মাও, তারা দুইজন সংসার, এমনি সংসার ছোট মোটো আছে। তো বালা। বালা, কুনু ঝামেলা নাই। তারার ফ্যামিলি ছোট আছে। তো ই ঘরত আমার ফুড়ি দিলে সুখেও থাকতে পারবো। 100% সুখী। আর ফুয়ারও মাত কথা দেখা লাগলো তো বংশও বালা অইবো, আশা কররাম আর কি, হ্যাঁ? জি অয় আব্বা। আর অখন কথা কইতে ভুলি গেছি। তাইন আমারে জিকাইছলা, তাইনর আম্মারে লইয়া কুন দিন আইতা? আমি কইতে পারছি না। আমি কইছি, "আচ্ছা, আব্বারে জিকাইয়া তুমারে জানাইমুনে।" বালা করছি না নি আব্বা? ওই, ওই, খুব বালা কাম করছো। আচ্ছা, হুনো তে, কি বারে, কি বারে, কি বারে? এক কাম করো, শনিবারে কওয়াইবা লাগে। না কিতা কও? কিতা কইলে? শনিবার? হুনো, শনিবার, মঙ্গলবার, ইতা বার বালা না। বালা একটা ডেট দেখিয়া বাদে তারিখ ফালাও। কিতা? বালা একটা ডেট দেখিয়া তারিখ ফালাই দিতা? হ্যাঁ। ও, হুনো, আমি এক মহিলা লইয়া সংসার করলাম গো মাই। এমন এক আসলে যে কইতা অশিক্ষিত মানুষ, এ? অশিক্ষিত বন্ধুর চেয়ে শিক্ষিত শত্রু অনেক ভালো, একটা কথা আছে না নি, হ্যাঁ? আচ্ছা হুনো, আর শনি মঙ্গলবার বার বালা নায়, নায়? না, না। বার বালা নায়, ইগুন আল্লাহর দেওয়া বার নায়, আল্লাহর দেওয়া বার নায়, ইগুন বালা নায়। হ্যাঁ? কে কইছে বালা নায়, হ্যাঁ? শনি মঙ্গলবারে মানষর জন্ম অয় না নি? অয় না নি? ই সময় আল্লায় কিতা, শনি মঙ্গলবার যদি বালা থাকতো না, তে আল্লায় তাইলে সৃষ্টি করলো না নি? আল্লাহর দেওয়া বাররে কইরা বালা না, আবার হি পাঁচো দিন বালা। বাপ রে বাপ, কি জাত দেখো। আচ্ছা, আমার ভুল অই গেছে। ভুল অই গেছে। না বেটি, এক কাম কর, ও তারারে কইস রবিবারে আইবা লাগি, বুঝছো? রবিবারে। ওই দেখ, শিবাই কে শনি মঙ্গলবার বালা নায়। বাপ রে বাপ। আব্বা, তা মতে, আচ্ছা আমি কইমুনে, তুমিও পারো না, আম্মার লগে লাগাত যাও গিয়া। তাইলে আত্মা কিতা করতাম যে তুমার মার হুনো নানি নয়া নয়া একখান ফরমাইশ। ইটা অইলো ফরমাইশ। এক কাম করমু, তুমার হড়িরে কইমু, তুমারে শনি মঙ্গলবারে নাইওর দিতা। দেখমু কিতা অমঙ্গল অয়। না, না, তাই গো মা। না, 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 শনি মঙ্গলবারে তুমি আইবা, বুঝছো নি? আমি শনিবারে আইমু। তুই কি তুই খালি তোর বাবার কথা হুনতে নি, আমার কথা কিতা হুনতে না নি? আল্লাহ যাতে শনি মঙ্গলবার এক কাম করিও, বারা বুরা বারইয়া যাওয়া বন্ধ, দরজা তালা মারিয়া ঘরো খালি বই থাকিও। এ বই থাকি না, আমি তো বারই। বার বালা নায়, মূর্খর মূর্খ অশিক্ষিত। এরা মনে বারবার মূর্খ মূর্খ কইও না। এ শিক্ষিত, মা এই কথাই শিক্ষিত। ও হুনো, তুমার মা শিক্ষিত। তোর বাপরে কম। 9 ক্লাস কম, মেট্রিক পাস। আর করতাম না বা, আর করতাম না বা। আর করতাম না। বহুত কষ্ট। ও মাই গো, ও মাই, ও মাই, ও মাই। আর করতাম না, আর করতাম না, আর করতাম না বা, আর করতাম না। আরে বেটার ফুড়ির লগে ফুকরি কাটো। ফুকরি কাটো, ফুড়িরে ডিস্টার্ব করলে কেনে? না, না, না। ডিস্টার্ব করলে কেনে? ও মাই, ডিস্টার্ব করলে না, আর করবি নি? না। আর জীবনে। না, না। উঠ, উঠ। এরে, এরে, মাফ দে। আর বেটার ফুড়িরে, ফুড়িয়ে গোসল করে, তুই কেনে রে গুলাম বাচ্চা? আর যাইতাম না। আর যাইতাম না। এই বেরি। ও কান্দছি। ও কান্দছি। বউ উঠ, বউ উঠ। কান্দছি। ও বইছি, বইছি। বউ উঠ। বইছি, আর না। বউ উঠ। আর না। উঠ, বউ। আমারে কিতা লাগে? আরো তো আছে, তারারও মানলা না কেনে? আর কে? আর কে? যা, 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 যা। আর না, যা, না, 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 না। যা। কত বড় সাহস, কত বড় সাহস। আর ও বেটার ফুড়িয়ে পুকুরিত গোসল করে, আর তারা বুলে অউ অতা করে। দেখরায়নি, দেখরায়নি, গাঁও দেশর ফুড়ির মাতিন নিরাপদ নায় ইতার লাগি। ইতারে খালি ধরিয়া বাটর কিল দিত। হ্যালো, কিতা কররায়? ভালা আছো নি তুমি? আমি ভালা আছি। ও, তুমার মন খারাপ কেনে? বুঝছি, কয়দিন থাকি দেখা করলাম না ওটার লাগি। এখন দেখা করি কিতা করতাম কওছাইন? আর কয়টা দিন, তারপরে তো আমরা একলগে অই যাইমু। আব্বায় একটু কইছইন এখন আর বাইরে যাইতাম না। বুঝরায় তো, দিন বালা নায়। বুঝরাম তুমার একটু কষ্ট অইর, কিন্তু কিতা করবায় কওছাইন, একটু তো কষ্ট করাও লাগবো। অয়, আমি আব্বার লগে মাতছিলাম কোন দিন আইতায়, আব্বায় কইছইন রবিবারে আইতায়। এরে, হুনো, তুমি আর আম্মায় কিতা খাইন আমারে কওছাইন, আমি সবতা রান্দিয়া রাখমু। ইস, তুমি পারো বটে, আমি কইছি নি তুমি খাওয়ার লাগি আইতায়? তুমি প্রথম আইতায়, আর আম্মাও প্রথম আইতা। এখন যদি আমি বালা মন্দ না রান্দিয়া খাবাই, কওছাইন খারাপ লাগে না নি? ইখান ঠিক আছে, খাওয়া বড় কথা নায়। এখন কিতা কররায় তুমি? বারিন্দায় বই রইছো কেনে? এখন বারিন্দায় কেনে? বুঝরাম, বুঝরাম, মন খারাপ। আমার লাগি মন খারাপ না নি? তুমারে তো কইলাম, আমার লাগি মন খারাপ করতায় না। আর তো কয়টা দিন মাত্র। এখন অখান চিন্তা করো, রবিবারে যেন আইতায়, কিতা করবায়? আম্মার লগে মাত অইছে নি তুমার? আম্মায় কিতা মাতবা আল্লায় জানইন। আব্বা, আম্মা, আমার আম্মা তো একটু খেটখেটা টাইপর। তাইনর লগে অইবো নি মাত কথায় কওছাইন? না, আমি কেনে চিন্তা কররাম না, তুমি আছো, আমি কেনে চিন্তা করতাম কেনে? সব থাকি বড় কথা অইলো আমার আব্বা। আমার আব্বা আমারে সব সময় সাপোর্ট দেইন। তাইনর লগে তো আমার ফ্রেন্ডশিপ অতা আছে না নি? কেনে তুমারে আগে কইছি। আচ্ছা, হুনো, চিন্তা করিও না। না, আমি বালা আছি। অউ যে একটু বাইরে বারইতে পাররাম না, তো কিতা অইছে? আর কয়দিন পরে তুমি আমারে লইয়া বাইরে ঘুরাইবায়। ও, আম্মায় ডাকরা নি? আচ্ছা, যাওগি তুমি। বালা থাকো, রাখি দিয়ার। ওকে, টাটা। রবিবারর লাগি প্রিপারেশন নেওয়া লাগবো। আর তারা যেতা যেতা খাইতে বালা পাইন, সবতা রান্ধমু। মন তো জয় করা লাগবো। আমার নিজের উপরে বিশ্বাস আছে, আমি পারমু। কাপড় বদলাইয়া হুতি রইছি। গেল কই, বকর আয় না। ও আম্মা। ও ভাই, আয় রে। ও, হুতনো রইছো নি? না বেটা, আমি কাপড় বদলাইয়া হুতি রইছি। গুয়া ডিবিও রেডি করলাম। যাও, গাড়ি লইয়া আও। ও, গাড়ি ঠিক আছে আনতাম, তুমি নু ই কাপড় না রে গো, আরোখান কাপড় পিন্দিলিও, বুঝছো নি কিতা? না রে বা, আমি চাদ্দর গাত যাইমু। বেড়াছেড়া করিস না। কাপড় দেখি তুই তো যা। অত কাপড় তুই ইতা কেনে করো, আমি বুঝলাম না। আচ্ছা, একবার যাইতা, তারা কিতা কইবো? কইবো মনে হয় কাপড় চোপড় নাই, আমি তুমারে দেই না নিয়া। আচ্ছা, তুই ফিরমুনি যা, গাড়ি আন। ও, গাড়ি আনমু গিয়া। এখন কইরাম কি, যাইতে মিষ্টি টিষ্টি কোনটা নিতাই? ওই বা, মিষ্টি মিঠাই নিতে অইব। বিয়ার মাত মিষ্টি ছাড়া হয় না, বুঝছো নি? কিন্তু তারা নু আমরারে কইছে না, ইলা কোনটা, এমনে কইছে দাওয়াত। আমি যদি মিষ্টি লইয়া যাই, আর তারা কয়, "ইনো কিতা বিয়া ফুড়া নিতে আইছি নি?" এমনে যদি তারা মাত তুলে, তা তো ঠিক আছে, তুমি একবারে ফাইনাল করিয়া আইলা, নিজে চেষ্টা করবা আর কি। তে আর সালামি দিলাইমু রে বা। ওখান ভালা অইব। বুঝছো নি? পছন্দ অই যায়, মাত কথা ঠিক অই যায়, মুট করি সালামি দিয়া আইব। আচ্ছা, মা, তে আর ওখানো ভালা, তে আর মিষ্টি টিষ্টির দরকার নাই। ওই, ওই, তারাও জানে আমরা যাইরাম এমনি বেড়ানি। আর খুব বিয়া তো জানে না, তে আর বিয়ার মাত করিয়া ওটাও ভালা। আম্মা, শাম্মী আমারে জিকা করছইন, "তুমি কিতা ভালা পাও খাইতায়?" তারা ওটা মনে হয় রেডি করতা চাইরা। এখন আমি কইছি, "ইতা তো আর কিতা করতা, যেতাউ রেডি করবা ওটা। তবে তুমার যে ডায়াবেটিক্স, ইখান কইছি।" কইছি, "মিঠা একটু কম দিতা, সব চাত বা অন্য কোথাও।" দূর বেটা, ইতা আবার কইন নি। বেটিয়ে জিকাইতো পারে, তাই তো বাইচ্চা মানুষ, মনো করে সবতা আমরা খাইমু। হুনো, খানি রুনি ঝামেলা করবায় না, আমরা চা নাস্তা করি আইমু। খালি কইও, চাত চিনি দিতো না। আচ্ছা রে ফুত, যাও তুমি গাড়ি লইয়া আও, আমি রেডি আছি। আচ্ছা আম্মা, তে আমি যাইরাম, তুমি রেডি অইয়া থাকি যিও। আর হুনো, তারা আমরারে কইছে কিতা খাইমু, কিতা না। আমি আমার কইছি তো ইতা অতটা আয়োজন করিও না, যেতাউ করো অতা খাইও। আর তুমি কইরা যখন নাস্তা করতা, নাস্তা করিও আইবায় নি। আর ইনো আর ইতা মাতার দরকার নাই, আর মিষ্টি মিঠাইও নিতাম না, যেহেতু কইরা সালামি দিলাইবায়। ওই, ইনো তো ওই। খালি এখন গাড়ি সিএনজি আনবায় না নি? ওই, ওই, সিএনজি আইনো। আচ্ছা, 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 যাও। যাও। আমার পাগল ফুয়া, যে খুশ, নিজে নিজে বিয়ার মাত মাতরা। আহ, আর যদি বাপ বাঁচিয়া থাকতা, কত খুশি অইলাম রে। তার ফুয়া বিয়া ঠিক করলাম রে। কই বউরে কিতা দিতা না দিতা খাওয়াইতা। বাজার হাটো লাগি দেওয়ানা থাকলাম রে। আর দুইও বেয়াইয়ে গফ করতে করতে দেখলাম রে, কুনা ভাঙ্গিলি। আর আমারে তো রাখলা অনে খালি সিলকির উপরে, ওতা রান্ধো, ওতা রান্ধো, ওতা খাওয়াও, ওতা দেও। আল্লাহ, আইজ আমার রান্দা বাড়া সবতা আটকি গেছে। তাইন মরছইন নি, কিসমতো লইয়া গেছইন নি। অখন জানে কয় না, বারো জাতি রান্দা রান্ধতাম, মাইনষরে খাওয়াইতাম, পিঠা সিঠা করতাম। মায় ফুয়ায় ভাত চাইরটা ফুটাই আর খাই। ই খানি অইলো বাঁচবা লাগি, শখর কুনু খানি বলি নাই। বিয়াই, কিতা কইতাম শরমর কথা। ঘটনা অইছে হিদিন, বুঝছইন নি? আমি বেটারে, অউ যে ফুয়াইন্তে মাররা দেখি, আমিও চুর অইয়া, বুঝছইন নি, বাটর কিল কয়টা দিলাইছি, আর বাদে যখন ফুড়িয়ে গিয়া কইছে, আবার অলা শরম লাগছে। ইয়াল্লা বাবু, রাগর কথা জানি ভাই, বাটর কিল ফুতেও কিলায়, আর কিসমনর খানি দুশমনেও কিলায়। ওই, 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 ওই। আচ্ছা, যাই হোক, এটা ভুল বুঝাবুঝি অইছে, এটা মানুষ বলতেও ভুল, বুঝছইন নি? তে ও কইছলাম ফুয়ারে আর কি আপনারে লইয়া, এটা ফুয়ারেও আমার পছন্দ অইছে, আমি আরো খোঁজ খবর লইছি আনারে গিয়া, বুঝছইন নি? তো অখন দেখা গেছে সপ্তাহ বাদে ফুয়ার লগে তো আর বিয়া শাদির মাত মাতা যায় না। জি। আমি আইয়া ফুড়ির মার লগে ওতা মাতিছি, মাতার পরে ও কইছি যে ফুয়ারে কইয়া দিছি আপনারে লইয়া আইবার লাগি। তাইনও বাক্কা খুশি অইছইন, কইছইন যে তো বালা। ফুয়া ফুড়িন্তর একটা মিল মহাব্বত অইগেছে, ইনো আমরা তো আর বাধা দিই না। আপনে ঠিক কথা কইছইন, আপনে চিন্তা করবা না, আমার ঘরো কুনু ঝামেলা নাই। আমার এক ফুয়া আর আমি, চাইরটা ভাত রান্ধতা, খাওয়াইতা, আর বাজার আর যেতা আমার ফুয়ায় করবো, ওতা কিছু উঠিতা, এমন কুন্তা নাই রে বইন। আমার ঘরো এরি দেরি মানুষও নাই, আইতো যাইতো সাতাইতো, বুঝছো নি? তান সংসার, তান মনর মতো করিয়া সাজাইবা, অউ দোয়াখান করবা। মাই গো, হুনছো তো তুমার হড়ির মাত, হে? আচ্ছা, হড়ি কই দিলাম, যেহেতু আমরার পছন্দ লাগি গেছে দামানরেও, আর তুমার হড়িরও পছন্দ লাগি গেছে তুমারে, যেহেতু সম্মতি দিলাইছইন, হড়ি কইলাম অউ কারণে, সপ্তার বাদে বিচারির পছন্দ লাগি গেছে, সম্মতি দিলাইছইন যখন, তে তো তুমার হড়ি অইগেছইন। সপ্তার বাদে গো মাই, তুমি তুমার পছন্দে যাইরায়, এরলাগি আমরা কুনতা বাধা দিরাম না। যেহেতু তুমার মন মিলি গেছে, ইনো আমরা বাধা দিয়া পারতামও না। তবে একটা কথা হুনিয়া রাখো, যেলা বড় মুখ করি যাইরা, যেলা তুমার হড়িও বড় মুখ করি কইরা, অলা তারার মুখ কান্তা রাখিও, যাতে কুনু দিন আমরার কানো আয় না যে কুনু যায় ঝামেলা। ইতা তো লাগে, বাসনে বাসনে লাগে, লাগতো পারে, কিন্তু তুমি তুমার হড়িরে লইয়া ইতা হনো শেষ করি লইও, কুনু দিন আমরারে কুনু কিছু কইতা পারতায় না। আব্বা, আপনে আমার উপরে ভরসা করতে পারেন, আমি এমন কিছু করতাম না, আপনারার মুখো চুন কালি লাগুক। আর আমার হড়ির মাত তো আমি হুনলাম, আমার ভালাও লাগছে। আমরার মাঝে এমন কিচ্ছু অইতো না আব্বা, যাতে তুমার বিচার করা লাগে, তুমি চিন্তা করিও না। আলহামদুলিল্লাহ, হুনিয়া বড় খুশি অইলাম। অইছে, তুমারও তো খুশি অওয়া লাগতো না, ইখান আমার বুঝ আছে। সপ্তার বাদে বিয়াই, আপনে যেহেতু আইছইন, আর ফুয়া ফুড়িন্তরও পছন্দ লাগি গেছে, ইনো আর বেশি দেরি করি লাভ নাই। চাইরাম আগামী শুক্রবারেউ বিয়ার ডেটটা ফালাই দিতাম। কিতা? আলহামদুলিল্লাহ, আমি খুশি রে ভাই। আচ্ছা, তে খুশি থাকলে অইছে। আর ইটা অউ যে আপনার যদি কুনু চাওয়া পাওয়া থাকে, চাইতা পারেন, আমার কুনু আপত্তি নাই। ও ভাই, হুনুক্কা, আমি খালি আমার বৌমা চাই, ফুড়ি। এইন আমার বৌমা নায়, আমার ফুড়ি। ফুড়ি অইয়া যাইতা, আর কুনু চাওয়া নাই। আলহামদুলিল্লাহ, হুনি আরো খুশি অইলাম। আরো জানে কর, অখন কিতা কথা দেখছো নি? আসলে অউ যে ব্যবহারে বংশর পরিচয়, অউ বিয়াইনর গেছ থাকি হিকা দরকার। অউ দেখো বড় মানুষ, জাত লজ্জে বালা, অউ এক কথাত বুঝিলিতায় যে সপ্তার বাদে তারা যে বংশধর মানুষ তার পরিচয় দিলা। ইদানিং কিছু বিয়াইন তো দেখা যায় চাওয়া পাওয়া থাকে, অতা হতা থাকে, চাহিদা থাকে, অনেকে চাহিদা মতো দিতো পারে না, এরলাগি কিতা তার ফুড়িগু বিয়া দিতো না নি? না, না, ই কিতা কইন, বিয়া তো দিতো। আমরার নবীজিয়ে খেজুর খাওয়াইয়া ফরজ কাম শেষ করছইন নি, ফাতেমা বউরে। অয়। আর আমরা অখন ডিজিটাল যুগ আইয়া বাই বেজাত অই গেছি গিয়া। অয়, তে বিয়াইন আরো খান কই, আপনার জয় টেকার ইচ্ছা, আপনে কাবিন দিবা, কাবিন কিতা? কাবিন অইলো গিয়া একটা অউ যে সামাজিকতা, একটা অউ যে যদি মনর মিল থাকে, আজীবন খাটিয়া খাওয়া যায়। কিতা লাগি মানষে কাবিন? আপনে যদি মনো করইন, কলা পাতাত কাবিন করি নিতা গি, আমার কুনু আপত্তি নাই। আপনারে আমার পছন্দ অই গেছে, আপনার মাতে কথায় বিশেষ করি। আচ্ছা, না, আমি ফাতেমা বউরে নিমু। আলহামদুলিল্লাহ, অইবো খুশি। আর আমিও যদি খুশি অইয়া বদনা একটা দেই, আপনে অগু সাদরে গ্রহণ করতা। কারণ জানিও নি, আসলে ফুড়িন্তরে চাইনি, খালি আতে দিলাইতো, হে? কারণ আপনে কইন না, আশপাশ মানুষ আইবা, এরার তো খাইয়া কাম নাই, আইয়া জিকাইবা, "কিতা গো, তুমার বাপর বাড়ি থাকি কিতা আনলা?" তে ওটা তুকাইবা, তে ওখান আনছো নি, তে আদি আনছো নি, তে ছাটি আনছো নি, তে বদনা আনছো নি, তে ওখান আনছো নি, হখান আনছো নি, কততা কইবা। এর লাগি কইরাম, আমি আমার ফুড়িরে 16 আনা দিয়া দিমু। আলহামদুলিল্লাহ। তে আর অউ কথা থাকি যাও, আগামী শুক্রবার বিয়া, এর ভিতরে যদি কুনু মাত কথা থাকে তো আমরা ফোনে মানে মাতি নিমু, কিতা কও? জি। দামান্দর কিতা বা কুনু মতামত আছে নি? আপনারার উপরে তো আর আমার মাতার কুনু ইয়ে নাই, আমার তো আর মত অবশ্যই আছে। তুমার আর কুনতা কওয়ার আছে নি? না, আমার কিচ্ছু কওয়ার নাই। আচ্ছা, তাইলে যখন কেউর কিচ্ছু কওয়ার নাই, তে আগামী শুক্রবারে বিয়া। আর যা বাটর গেল খাইছো রে বাবা, মনো কিচ্ছু নিও না।